কিতা বা চাচা, মাটি বা চাইয়া কিতা চিন্তা করতায় বা? চিন্তা করিয়ার রে বা আমি অউখানো। অউ 14 সালো, অউ দিনো লইছলাম ব্রাজিলর লগ। ব্রাজিলে দিছিল একটা, আর জার্মানিয়ে দিলাইছে বাদে সাতটা। মানষে কইন এখন সেভেন আপ। এখন কুনুবায় বারইতাম পারি না, খালি মানষে আমারে coin seven up, seven up. ইফিরে গুসা করি জার্মানির বিরুদ্ধে গেছলাম গিয়া আরক দলো। অউ অলা হতায় দিছইন একটা, আর জার্মানিয়ে দিছে সাতটা। আর অউ যে 7 নম্বর জার্সি খুটিমুটি ফুয়া, অগিয়ে দিলাইলো বা 7 নম্বর গোলটা। এখন আমি কুন দলর লগে যাইতাম? এক কাম করো রে বা চাচা, ইতা যে দল উল করতায় বা, আমিও অলা এক দলর লগে আছলাম। আমি গেছে বার আছলাম রে বা ব্রাজিলর লগে। হউ ঠেলাউ এবো সামলাইতে পারছি না, রাস্তাঘাটে আটতে পারি না, মানষে খালি coin seven up. তুমি এক কাম করো রে বা, বর্তমানে আমি গেছি গি ইরানর লগে, তুমি আইও ইরানর লগে। ইরানো আইতাম নি? অয়, অয়। তে আর যাও, তুমার লগে আছি আমি ইরানর লগে। অয়, অয়, পাস অউক আর ফেইল অউক, ইরান আর আমি ছাড়তাম না। অয়, আমিও আছি ইরানর লগে আছি, আর আপনারাও সব থাকবা ইরানর লগে। ইরান অইলো একটা মুসলিম দেশ, সব থাকবা, আর আমরা চাচা ভাতিজাও আছি। তে আর যাইগি চাচা। আচ্ছা, কইরাম ও বেটা ভাতিজা, ঘরে দিয়া আইও, চা এফুটা খাইয়া যাইবাগি। না খাইয়ার না, লগে বিস্কুট টিস্কুট আনছি না। আচ্ছা, ঠিক আছে, তে আর যাও।